హలో సార్. సార్ హాయ్ సార్, బాగున్నారా? చెప్పండి చెప్పండి. బాగున్నాను, మీరు సార్ బాగున్నారా? బాగున్నాను సార్. సార్ చెప్పండి సార్, ఇప్పుడు ఎలా ఉంది సార్ వేములవాడలో సిచ్యువేషన్? కేసెస్ పెరుగుతున్నాయా తగ్గుతున్నాయా? పెరుగుతున్నాయండి, కోవిడ్ పెరుగుతున్నాయి. కోవిడ్ కేసు అయితే ముందు కంటే ఇప్పుడు ఆగస్ట్కి వచ్చేసరికి చాలా ఎక్కువ అయ్యాయి. సార్ ఇంకొకటి, ఇక్కడ మనకి వరద గారు ఒక క్వశ్చన్ అడుగుతున్నారు సార్. మై బావా గాట్ కోవిడ్ నెగిటివ్ బట్ మై సిస్టర్ ఇస్ పాజిటివ్. టు బి సేఫర్ సైడ్ బోత్ స్టార్టెడ్ ఫ్యాబీ ఫ్లూ. నౌ మై బాబా ఇస్ ఫీలింగ్ షార్ట్నెస్ ఆఫ్ బ్రెత్. వి ఫిక్స్డ్ ఆక్సిజన్ సిలిండర్ అట్ హోమ్. పెట్టుకునే వాళ్ళకి మీకు ఏం చెప్తారు సార్? యాక్చువల్గా ఇంట్లో డాక్టర్ గాని వాళ్ళకి పర్సనల్ గా ఒక ఎండి మాస్టర్స్ చేసిన డాక్టర్స్ ఎవరైనా ఉంటే ఓకే, బట్ వాళ్ళు పెట్టుకోవడం నాట్ సేఫర్. ఎందుకంటే షార్ట్నెస్ ఆఫ్ బ్రెత్, అది ఇలాంటి షార్ట్నెస్ ఆఫ్ బ్రెత్, దానికి కాంప్లికేషన్స్ ఏంటి, ఫర్దర్ ఇంకా ఎంత అగ్రెసివ్ అవుతుంది, డిసీజ్ ఎలా ఇంకా వర్సన్ అవుతుంటది, అవన్నీ ది కాంట్ ఎస్టిమేట్. ఈవెన్ we doctors also will, based on the investigations and the clinical symptoms, how to treat will do. కోవిడ్ టెస్ట్ నెగిటివ్, వాళ్ళ బాబాకి సిస్టర్ పాజిటివ్ వచ్చింది. ఇలాంటి కండిషన్స్ చాలా అవుతున్నాయి ఇప్పుడు. ఎందుకంటే ర్యాపిడ్ యాంటిజెన్ టెస్ట్ స్టార్టింగ్ లో, అంటే వీళ్ళు ఇప్పుడు ర్యాపిడ్ యాంటిజెన్ చేశారో ఆర్టీపీసీఆర్ చేశారో తెలియదు. సో దే డూయింగ్ జస్ట్ టెస్ట్ అన్నారు. ఆ టెస్ట్ లో ర్యాపిడ్ యాంటిజెన్ అంటే ఏదంటే, ర్యాపిడ్ యాంటిజెన్ వైరల్ లోడ్ ఎక్కువ ఉన్నప్పుడే పాజిటివ్ వస్తుంది. సో అది నెగిటివ్ వచ్చినంత మాత్రాన నెగిటివ్ కాదు. సో అలా నెగిటివ్ వచ్చినప్పుడు, ఇలా షార్ట్నెస్ ఆఫ్ బ్రెత్ ఉన్నప్పుడు వెంటనే మళ్ళీ ఒకసారి ఐదర్ రీటెస్టింగ్ ఆ సిటీ టెస్ట్ చేసుకొని ఒక కన్సల్టెంట్ ఫిజిషియన్, ఒక టీమ్ కన్సల్టెంట్ ఫిజిషియన్, పల్మనాలజిస్ట్, అనస్థిస్ట్. ఇప్పుడు షార్ట్నెస్ ఆఫ్ బ్రెత్ డెవలప్ అయింది. ఇప్పుడు షార్ట్నెస్ ఆఫ్ బ్రెత్ లో సాచురేషన్ చూసుకోవాలి, మన ఆక్సిజన్ సాచురేషన్ చూసుకోవాలి. ఇప్పుడు less than 94% అనుకో, నాట్ టు ఐడియల్ టు స్టే ఎట్ హోమ్, గో అండ్ హాస్పిటలైజ్ ఇస్ బెస్ట్. సో 94 కంటే ఎక్కువ ఉంది ఓకే అనుకుంటే, వితౌట్ ఆక్సిజన్ అయితే ఓకే, కానీ షార్ట్నెస్ ఆఫ్ బ్రెత్ ఈయనకి స్టార్ట్ అవుతుంది. సో దిస్ ఈస్ ద కరెక్ట్ టైమ్ టు గో అండ్ హాస్పిటలైజ్ ద పేషెంట్. నాట్ టు ఫిక్స్ సిలిండర్ ఇన్ హోమ్ ఇస్ నాట్ ఐడియల్. ఓన్లీ ఆక్సిజన్ ఒకటి ట్రీట్మెంట్ కాదు కదండి, ఆక్సిజన్ తో పాటు మెడికేషన్ ఉంటది. ఆ మెడికేషన్ మీకు ఎలా ఇవ్వాలి, ఏం చేయాలి అనేది మీకు తెలియదు. ఈవెన్ సింగిల్ డాక్టర్ కాన్ డూ, ఇట్ ఈస్ ఎ టీమ్ వర్క్. సార్ ఇంకొకటి, ఇప్పుడు యంగ్ పేషెంట్స్ లో మనం డెత్స్ చూస్తున్నాం సార్. ఎందుకంటే కరోనా అంటే ఓన్లీ వయసులో పెద్దవాళ్ళకే వస్తుందనే ఇది ఉంది. ఈ యంగ్ పేషెంట్స్ లో డెత్స్ ఎందుకు అవుతున్నాయి? యాక్చువల్గా యంగ్ పేషెంట్స్ డెత్స్ అంటే ఏంటంటే, ఇది లేట్ ప్రజెంటేషన్, మాకేం కాదులే అన్న అవగాహన. అండ్ ఇంకోటి ఏంటంటే, వాళ్ళకి స్టార్టింగ్ లో ఇమ్యూనిటీస్ ఎక్కువ ఉండేసి ఆ వైరల్ లోడ్ ఎక్కువ డిటెక్ట్ చేయకుండా టెస్ట్ అనేది సరిగ్గా, అంటే ర్యాపిడ్ యాంటిజెన్ టెస్ట్ లాగా నెగిటివ్ చూపెట్టడం వల్ల. అండ్ ఇంకోటి, వాళ్ళు దే ఆర్ నాట్ మెయింటైనింగ్ ప్రాపర్ మెజర్స్, అండ్ వాళ్ళు వెళ్ళిపోయే ఎక్కువ ఎక్స్పోజర్ ఆఫ్ ఎక్కువ అవడం వల్ల మళ్ళీ లేట్ ప్రజెంటేషన్స్ ఇలా అవ్వడం వల్ల డెత్స్ ఎక్కువ అవుతున్నాయి. సార్ ఇంకొకటి, కొంతమంది బయటకు వెళ్ళేటప్పుడు ఫేస్ షీల్డ్ కూడా పెట్టుకోండి అంటున్నారు. సో దీని మీద మీ ఒపీనియన్ ఏంటి సార్? మొత్తం మాస్క్ సరిపోదు అంటారు? అంటే ఈ మధ్య ఓన్లీ నోస్ అండ్ మౌత్ ద్వారానే కాకుండా ఐస్ ద్వారా కూడా స్ప్రెడ్ అవుతుంది అని అంటున్నారు. ఓన్లీ మాస్క్ ఈజ్ నాట్ ఎనఫ్, ఫేస్ షీల్డ్ కూడా పెట్టుకోవాలి. ఎందుకంటే కంజక్టివైటిస్, ఆ మ్యూకోజా, వాట్ ఈస్ దేర్ మ్యూకోజా, నేసల్ మ్యూకోజా, ఓరల్ మ్యూకోజా, బల్బర్ ఐ మ్యూకోజా ద్వారా ఎంటర్ అవుతుంది వైరస్. ఈవెన్ కొన్ని స్టడీస్ లో ఈవెన్ ఇయర్స్ ద్వారా అవుతుంది, బట్ దాని మీద కూడా ఎక్కువ స్టడీస్ లేవు అన్నట్టు, రిపోర్ట్స్ ఎక్కువ లేదు. ఇయర్ ద్వారా కూడా ఎంటర్ అవుతుందని ఒక చిన్న ఆర్టికల్ వచ్చింది ముందు, కానీ ఇప్పుడు ఆ ఆర్టికల్ అయితే ఎక్కువ లేదు. సో అందుకని దాని మీద ఎక్కువ ఫోకస్ చేయట్లేదు. బట్ ఐస్ ద్వారా వస్తుంది అనేది మాత్రం ఉంది, ఎందుకంటే కంజక్టివైటిస్ వస్తుంది, సో సిమ్టమ్ ఐస్ ద్వారా కూడా ఎంటర్ అవుతుంది కాబట్టి ఫేస్ షీల్డ్ పెట్టుకోవడం ఉత్తమం. సార్ ఇంకోటి, మీరు చూస్తే డాక్టర్లు చాలా మంది చనిపోవడం జరుగుతుంది. సో ఎక్కువ కామన్ పబ్లిక్ ఏమనుకుంటున్నారంటే, డాక్టర్లు పీపీ కిట్లు వాడుతున్నారు కదా, సిస్టర్లు వాడుతున్నారు కదా, అయినా వాళ్ళు ఎలా చనిపోతున్నారు అంటారు. వాళ్ళకి మీరు ఇచ్చే సజెషన్స్ ఏంటి? యాక్చువల్గా ఏంటంటే, పీపీ కిట్స్ ఇవి చూసుకున్నప్పుడు మనం ఏమవుతుందంటే, కంటిన్యూస్ గా 8 hours 7 hours వర్క్ చేయడం వల్ల ఎక్కడో కాడ తీయాల్సి వస్తుంది. తీయడం తెలియక సంథింగ్ ఎక్కడో చూస్తున్నాం. అండ్ ఇంకోటి ఏంటంటే, నెంబర్ ఆఫ్ పేషెంట్స్, నెంబర్ ఆఫ్ డిఫరెంట్ స్ట్రెయిన్స్ ఆర్ కమింగ్ టు హాస్పిటల్ విత్ డిఫరెంట్ స్ట్రెయిన్స్. సో దాని వల్ల మనకు తెలియకుండా ఎక్స్పోజర్ ఎక్కువ అవుతుంది, ఆ వైరల్ లోడ్ అనేది పెరిగిపోతుంది. అండ్ ఇనిషియల్లీ ఇమ్యూన్ ఉండడం వల్ల అసిమ్టమాటిక్ గా ఉంటున్నారు.
కానీ ఆ సిమ్టమేట్ అయ్యి ఎక్కడో చిన్న మైల్డ్ కాఫ్ కోల్డ్ అలా స్టార్ట్ అయినా ఒకటేసారి బ్యాడ్ అవుతున్నారు. అలా వచ్చేసరికి ది కాంట్ ఈవెన్ రికగ్నైజ్ ఇది మాకు వస్తుంది, డిసీజ్ వచ్చింది, ఆ రికగ్నైజ్ అయ్యే టైమే వల్ల ఇది అవుతుంది. సో యాక్చువల్గా ఏంటంటే కోవిడ్ డ్యూటీస్ చేసే వాళ్ళకంటే జనరల్ ఓపీస్, జనరల్ సైడ్ ఇప్పుడు ఒక నార్మల్ డాక్టర్ ప్రీవియస్ ఒక ఫీవర్స్ కేసెస్ ఇలా జనరల్ వార్డ్ లో అడ్మిట్ చేసుకున్న కేసెస్ వితౌట్ కోవిడ్ ఉన్న వాళ్ళు ఎక్కువ ఎఫెక్ట్ అవుతున్నారు. ఎందుకంటే వాళ్ళు దే ఆర్ నాట్ వేరింగ్ పీపీస్ ఆల్ ద టైమ్. ఎంత ప్రొటెక్టివ్ మెజర్స్ తీసుకున్నా కూడా దే ఆర్ హైడింగ్. అండ్ సమ్ ఆల్ 24 hours ఆల్ టైమ్ వి కాంట్ ఈవెన్ కీప్ దెమ్ నో. ఎక్కడో కాడ తీయాల్సి వస్తుంది, ఆ ఎక్కడో కాడ తీయాల్సిన టైంలో దే ఆర్ గెట్టింగ్ అటాక్డ్. అలా అటాక్ అయినప్పుడు దే ఆర్ నాట్ గెట్టింగ్ నోన్. తర్వాత మెల్లిమెల్లి ఎప్పుడోసారి సిమ్టమ్స్ సివియర్ అవుతుంది. ఆ సిమ్టమ్స్ సివియారిటీ వెరీ సివియర్ గా వస్తుంది. సార్ ఇంకొకటి, ఇన్ని రకాల టెస్టులు ఉండేసరికి పేషెంట్ ఏంటంటే కన్ఫ్యూజ్ అయ్యి కొంతమంది వాళ్ళు చేయించుకుంటున్నారు. ఎలా అంటే ఆఫీస్ లో ఒకరికి వచ్చింది అనుకోండి, వాళ్ళే సిటీ స్కాన్ లో కూడా చేయించుకుంటున్నారు. సో దాని మీద మీ ఒపీనియన్ ఏంటి సార్? ఎందుకంటే ఒక డాక్టర్ చెప్తే చేయించుకోవడం వేరు, వాళ్ళంతటా వాళ్ళు చెప్తే చేయించుకోవడం. ఏ టెస్ట్ ఎప్పుడు చేయించుకోవాలి, దీని మీద కొంచెం చెప్పండి సార్. యాక్చువల్ గా టెస్ట్ అనేది ఆర్టీపీసీఆర్ ఇస్ ద స్టాండర్డ్ అండ్ గోల్డ్. ఆర్టీపీసీఆర్ అది ఒకవేళ మనకు ప్రైమరీ కాంటాక్ట్ అయినా కానీ ఐదర్ సిమ్టమ్స్ ఉంటే ఇమీడియట్ గా చేయించుకోవాలండి. సిమ్టమ్స్ లేకపోతే Day 5 నుంచి Day 10 లోపు మళ్ళీ చేయించుకోవాలి. కాంటాక్ట్ అయినా, ప్రైమరీ కాంటాక్ట్ అయినా, పాజిటివ్ వచ్చిన పేషెంట్ కి మనం కాంటాక్ట్ అయినా 5th day to 10th day లోపు చేయించుకోవడం ఇస్ బెటర్. ఆర్టీపీసీఆర్ స్టాండర్డ్. కానీ ఆర్టీపీసీఆర్ అందరికీ అవైలబుల్ లేదు కాబట్టి ర్యాపిడ్ యాంటీజెన్ టెస్ట్ ఇస్ నెక్స్ట్. ర్యాపిడ్ యాంటీజెన్ టెస్ట్ గవర్నమెంట్ చేస్తుంది, ఎందుకంటే అంతమందికి ఆర్టీపీసీఆర్ చేయడము, ఆ రిజల్ట్స్ రావడము ఇవాళ లేట్ అవుతుంది కాబట్టి ర్యాపిడ్ యాంటీజెన్ టెస్ట్ చేస్తుంది. ర్యాపిడ్ యాంటీజెన్ తోటి ఏంటంటే వాళ్ళకి సిమ్టమ్స్ డెవలప్ అయినా కాకపోయినా వైరల్ లోడ్ ఎక్కువ ఉంటే ఖచ్చితంగా పాజిటివ్ చూపిస్తుంది. సో అక్కడ సపోజ్ ఒక ఆఫీస్ లో ఒక పర్సన్ కి పాజిటివ్ వచ్చింది, దాని తర్వాత ఒక 5 members కాంటాక్ట్ అయ్యారు. ఆ 5 members లో వాళ్ళు వెళ్ళి ర్యాపిడ్ యాంటీజెన్ టెస్ట్ చేసుకుంటే ఇద్దరికి పాజిటివ్ వస్తుంది, ముగ్గురు నెగిటివ్ వస్తుంది. ఈ పాజిటివ్ వచ్చిందంటే ఖచ్చితంగా పాజిటివ్ వాళ్ళకి, కానీ నెగిటివ్ వస్తే ఖచ్చితంగా నెగిటివ్ కాదు. సో దే హ్యావ్ టు వెయిట్ 1 or 2 days. అప్పుడు ఆర్టీపీసీఆర్ చేయించుకోవాలి. అప్పుడు ఏమైతుందంటే మనకు ఆర్టీపీసీఆర్ లోడ్ తగ్గుతుంది, నెంబర్ ఆఫ్ రిక్వైర్మెంట్ ఆఫ్ ఆర్టీపీసీఆర్. అప్పుడు ఆ ఆర్టీపీసీఆర్ చేపిస్తే అందులో పాజిటివ్ వస్తే పాజిటివ్, నెగిటివ్ వస్తే నెగిటివ్. కానీ అందులో కూడా 80% సెన్సిటివిటీ. సో ఇప్పుడు ఏం చేయాలంటే సిమ్టమ్ వచ్చింది, ఇలా కాంటాక్ట్ అయినప్పుడు సిమ్టమ్ వచ్చింది అన్నప్పుడు మాత్రం దే షుడ్ బి ట్రీటెడ్ యాజ్ పాజిటివ్ ఓన్లీ. ఒకసారి పాజిటివ్ వచ్చిన పేషెంట్ కాంటాక్ట్ అయినాక సిమ్టమ్స్ డెవలప్ అయితే వాళ్ళు కోవిడ్ పాజిటివ్ అని అనుకొని దే హ్యావ్ టు కన్సల్ట్ డాక్టర్. ఖచ్చితంగా డాక్టర్ ని కలవాలి. డాక్టర్ గారు మళ్ళీ క్వాలిఫైడ్ డాక్టర్ ని కలవాలి, ఎవరు పడితే వాళ్ళకి కాదు, క్వాలిఫైడ్ డాక్టర్ ని మళ్ళీ వాళ్ళు కలుసుకొని దాంతో పాటు ఓన్లీ ఆర్టీపీసీఆర్ కాదు, ఆర్టీపీసీఆర్ తో పాటు సిటీ చెస్ట్, తర్వాత ఇన్ఫ్లమేటరీ మార్కర్స్ ఉన్నాయి. ఇన్ఫ్లమేటరీ మార్కర్స్ లైక్ ఈవెన్ మన సింపుల్ సిబిపి ద్వారా కూడా మనకి న్యూట్రోఫిల్ లింఫోసైట్ రేషియో కంపేర్ చేసుకుంటూ అలా మైల్డ్ థ్రాంబోసిటోపెనియా వస్తూ అవి కూడా ఒకటి వన్ ఆఫ్ ద పాయింట్. తర్వాత సిఆర్పి రైజ్ అవుతూ ఉంటది వాళ్ళకి, తర్వాత ఎల్డిహెచ్ రైజ్ అవుతూ ఉంటది. ఇన్ఫ్లమేటరీ మార్కర్స్ లైక్ ఎల్డిహెచ్, ఫెర్రిటిన్, తర్వాత ఇంటర్లోకిన్ 6, తర్వాత డైమర్స్ అనేది చాలా ఇంపార్టెంట్. ఎందుకంటే డైమర్స్ వల్లనే యాక్చువల్ గా కోవిడ్ లో డెత్స్ కావడము మెయిన్ రీజన్ ఈస్ వాస్కులైటిస్ విత్ మైక్రోవాస్కులర్ థ్రాంబై. ఈ థ్రాంబై వల్ల పల్మరీ థ్రాంబై కావచ్చు, తర్వాత సెరిబ్రల్ థ్రాంబైస్ కావచ్చు, సెరిబ్రల్ ఇన్ఫాక్షన్ కావచ్చు, ఈవెన్ మనకి ఎంఐ కూడా మయోకార్డైటిస్ కూడా రావచ్చు. సో ఈ థ్రాంబై ప్రివెంట్ చేయడానికి మనకి సింపుల్ క్లెక్జైన్, లో మాలిక్యులర్ వెయిట్ హెపారిన్స్ ఇచ్చుకుంటాం అన్నట్టు. సో ఎర్లీగా ప్రజెంట్ అయితే పేషెంట్ ఫస్ట్ ఇప్పుడు కోవిడ్ లో మనకి మెయిన్ ఏంటంటే ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్. కానీ కమ్యూనిటీ స్ప్రెడ్ స్టార్ట్ అయినప్పుడు ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్. ఎంత చేసినా మనకు వచ్చే ఛాన్స్ ఉంటాయి. లైక్ ఈవెన్ మనం బయటకు వెళ్ళినప్పుడు తెలియకుండా ఎక్కడో కాడ మన రిలేటివ్స్ కావచ్చు, ఫ్రెండ్స్ కావచ్చు, వాళ్ళు ఎక్కడో కాడ ఎక్స్పోజ్ అవుతారు, వాళ్ళకి అసిమ్టమాటిక్ ఉంటుంది, మనకు వస్తుంది. మనకు వచ్చినప్పుడు స్ట్రెయిన్స్ బట్టి నీకు వచ్చే లో స్ట్రెయిన్, మైల్డ్ స్ట్రెయిన్ ఉంది అనుకో, యూ విల్ బి ఆన్ సేఫర్ సైడ్. కానీ విరులెంట్ స్ట్రెయిన్ ఉంది అంటే మాత్రం యూ విల్ బి అనే డేంజర్ సైడ్ ఉంటావు. అప్పుడు ఏం చేసుకోవాలంటే మనం ఫస్ట్ కోబార్బిడిస్ ఉన్న పేషెంట్స్ అండ్ పిల్లలు ఉన్న వాళ్ళకైతే జాగ్రత్తగా చూసుకోవాలి. అక్కడ సింపుల్ ఫీవర్, సింపుల్ కాఫ్, సింపుల్ కోల్డ్స్ ఉన్నాయంటే వాళ్ళు వెళ్ళి ఇమీడియట్ గా టెస్ట్ చేసుకోవాలి. ఎర్లీ డయాగ్నోసిస్, ఎర్లీ ట్రీట్మెంట్. ఫస్ట్ ఇస్ ప్రివెన్షన్ ఇస్ బెటర్ దెన్ క్యూర్, సెకండ్ ఇస్ ఎర్లీ డయాగ్నోసిస్, ఎర్లీ ట్రీట్మెంట్. చేస్తే ఖచ్చితంగా పేషెంట్ విత్ ఇన్ 1 week or 10 days దే విల్ బి అన్ క్యూర్ అండ్ దే విల్ బి అన్ సేఫర్ సైడ్. అండ్ మోస్ట్ ఓవర్ నేను అబ్జర్వ్ చేసిన దాంట్లో అందరికి ఇనిషియల్ గా ఫస్ట్
కోర్స్ కోర్స్ అనేది చాలా మైల్డ్ గా ఉంటుంది. కానీ 7th డే 7 నుంచి డే 14 వరకు ఏదో రోజు ఎక్కువ రోజు సివియారిటీ ఎక్కువ అవుతుంది, వర్సన్ అవుతున్నారు. ఇది మెయిన్ గా ఏంటంటే సైటోకైన్ స్ట్రోమ్ కావచ్చు, సెకండరీ ఇన్ఫెక్షన్స్ కావచ్చు. నా ఎక్స్పీరియన్స్ లో చూస్తున్నది ఏంటంటే ఫస్ట్ 6 days 7 days వరకు సిమ్టమ్స్ వచ్చినాక వాళ్ళు దే ఆర్ మైల్డ్, చాలా చిన్నగానే అంటే నార్మల్ గానే అనిపిస్తుంది అన్నట్టు. కానీ 7th డే 7 నుంచి డే 14th వరకు కొంతమందికి సివియారిటీ పెరుగుతుంది. లైక్ ఈ 40 years అబోవ్ కోబార్బిడిస్ ఉన్న వాళ్ళు, ఈవెన్ ఇనిషియల్ గా ఎర్లీగా యాంటీవైరల్ స్టార్ట్ చేయని వాళ్ళు, వీళ్ళు ఇనిషియల్ గా ఎర్లీగా కన్సల్ట్ చేయని డాక్టర్స్ ని కన్సల్ట్ చేయని వాళ్ళు, వీళ్ళకి ఏమైతుందంటే సిమ్టమ్స్ ఎక్కువ అవుతున్నాయి. ఎక్కువ అయ్యి మేబీ ఆ సైటోకైన్ స్ట్రోమ్ కావచ్చు, సెకండరీ ఇన్ఫెక్షన్స్ కావచ్చు. అక్కడ ఏమైతుందంటే అక్కడ రిక్వైర్మెంట్ ఆఫ్ హాస్పిటలైజేషన్ ఇస్ నెసెసరీ. ఆ టైంలో ప్రజెంట్ అవుతే తొందర సేవ్ అవుతున్నారు అన్నట్టు వాళ్ళు.